ప్రసాద్ గారిని స్టేజ్ మీకు రావాల్సిందిగా కోరుకుంటున్నాను. అలాంగ్ విత్ ద సింగర్స్ ఆఫ్ ది సాంగ్ శ్రీకృష్ణ అండ్ హరిణి గారు. కానీ హరిణి గారు ఇక్కడ లేరు. సో లెట్ మీ ఇన్వైట్ సాహితి గారు వన్స్ అగైన్ టు టేక్ ది మొమెంటోస్. సో ఈ అద్భుతమైన పాట వెనకాల ఉంది సాహిత్యం అందించిన చైతన్య ప్రసాద్ గారు అండ్ అలాగే వండర్ఫుల్ సింగర్ శ్రీకృష్ణ గారు అలాంగ్ విత్ హరిణి గారు. All right, so thank you so much, gentlemen. Thank you so much. And Sri Krishna garu and Sahitya garu ఎలాగో వచ్చారు కాబట్టి పాట కూడా కానిచ్చేద్దాం. పాటకి ముందు ప్రాపర్టీస్ విషయం మర్చిపోయినట్టున్నా. ప్రాపర్టీస్ విషయం లేనిది సాంగ్ స్టార్ట్ అవ్వదు. సో ప్లీజ్ కెన్ వి హావ్ ద ప్రాపర్టీస్ ప్లీజ్. యా, ప్రాపర్టీస్ ప్లీజ్. శ్రీకృష్ణ గారు ఇప్పుడు ఒక రాక్ స్టార్ లాగా మారబోతున్నారు. ఇప్పటి వరకు అందరికీ శ్రీకృష్ణ అన్నయ్య అనమాట. ఇండస్ట్రీలో అందరూ కూడా శ్రీకృష్ణ అన్నయ్య బాగున్నావా బాగున్నారా అని అడుగుతారు. కానీ ఇప్పుడు ఒక రాక్ స్టార్ లాగా రెడీ చేయబోతున్నాం మనం శ్రీకృష్ణ గారిని. సాహితికి మాత్రం రెండోసారి బంపర్ ఆఫర్. అనయ్య నువ్వు అవి ఇవి కాదు, డైరెక్ట్ వెళ్ళిపో. అంటే కలర్ఫుల్ వెళ్ళిపోవాల్సింది. లేదండి, ఇదేదో ఉంది. ఇది రాక్ స్టార్కి. ఆగండి సార్, రాక్ స్టార్కి ఇది బాగుంటుంది ఇట్లా. ఏ ఇంత ఫ్యాషనబుల్గా ఉన్నారనే. ఇప్పుడు మంచి ఊపున్న పాట పాడండి. Yes, all these props are sponsored by Party Monsters and way to go Sri Krishna garu and Sahitya garu, all the best. And here comes the song. Check. అందరికీ నమస్కారం అండి. ముఖ్యంగా ఈరోజు మేము ఎవరి పాటలు అయితే వింటూ పెరిగామో, ఎవరి పాటలు అయితే వింటూ ఈరోజు బతుకుతున్నామో, మమ్మల్ని ఈరోజు వారి ఇన్స్టిట్యూట్లో మాకు ఆయన ఒక పెద్ద యూనివర్సిటీ, ఆయన దగ్గర నుంచి మేము అందరం కూడా నేర్చుకుంటున్నాం. మణిశర్మ గారు మనస్ఫూర్తిగా కృతజ్ఞతలు అండి. చాలా చాలా థ్యాంక్స్. మేము ఎంతో నేర్చుకుంటున్నాం మీ దగ్గర. మంచి ఆపర్చునిటీ ఇచ్చినందుకు థ్యాంక్ యూ సో మచ్. అలాగే వంశీ గారు, ఆయన గురించి నాకు ఇంకా మాట్లాడడానికి మాటలు ఉండవు. ఆయన చూస్తే ఒక ఆరాధ్య భావం. థ్యాంక్ యూ సో మచ్ సార్, మీ మూవీలో మాకు పాటలు పాడే అవకాశం ఇచ్చినందుకు. కంగ్రాచులేషన్స్ ఆల్ ద టీమ్, హీరో గారికి అలాగే అందరికీ, హీరోయిన్స్ అందరికీ కూడా, అలాగే మధురా శ్రీధర్ గారికి, పాటలు రాసిన గీత రచయితలకి, మా తోటి గాయని గాయకులందరికీ కూడా థ్యాంక్స్ తెలియజేసుకుంటూ ఈ పాట మీకోసం. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియభామా. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియభామా. తమకాలు కాలు జారగా, తెరచాటు మాటుగా, చమత్కారముగా,
రగిల్చావు మది రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా అత్తరు తీసుకొస్తా పరిగెత్తకు ఉత్తర బిత్తర చూపు చూస్తూ చెడగొట్టకు నా నిద్ర ఇది నాకిష్టము నీకిష్టము ఏ కష్టమైనా కొనసాగిద్దము ఈ యుద్ధము ఏ నష్టమైనా రహస్యాల సుఖం రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా ప్రియ భామా థ్యాంక్ యూ Thank you. Check. Thank All you. right. Thank you so much. Fantastic. Thank you so much, Sri Krishna garu. Thank you so much, Sahiti garu. Actually, after a long time, yo, rockstar like Yeah. Krishna, Sri Krishna. They're looking all yo. And that was really a beautiful song. Thank you so much once Beautiful again. song, beautiful singers singing that beautiful song again. Yes. Right. ముందుకు వెళ్ళిపోదాం ఇంకా నెక్స్ట్ సాంగ్ లాంచ్